الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه وسلم. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، ދިވެހިބަހުގެ އެކަޑަމީގެ އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހި ބަހުގެ އެކަޑަމީގެ މިހާރުގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމްގެ ލިޔުއްވުމެއްގައިވާ ޢިބާރާތެއް އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ. އެއީ ދެ ކުއްޖެއްގެ ދެމެދު ދެކެވުނު ވާހަކައެއްގެ ތެރެއިން އެއްކުއްޖަކު ބުނަނީ، އެއީ މަންމައާ ދޮންބެ އުޅެނީ ސްކޫލްގައެއް ނޫނެއްނު. ސުކޫލްގަ އުޅޭ ކުދިންނާ އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާން ޖެހެނީ. އެއީ މުދައްރިސް ބުނުއްވާފައިވާ ގޮތަކީ. ހަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް އެނގުނަސް، ތަންތާގަ ހެދިފައިވާ ޤަވާއިދުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދުލުން އެ ބަސް ދޫކޮށްލަން ޖެހޭ. އެކަން ކުރަން މަޖުބޫރު ވަނީ. އަދި ނަމަވެސް، އެ ދެ ކުދިންނަށް ވެސް ދިވެހި ބަސް ފުދޭތީއެއް ނޫންތޯ، މަންމަޔާ ދޮންބެއާ ދެމެދު ދެކެވޭ ވާހަކައެއް ދިވެހި ބަސް ބޭނުން ކުރަނީ. އަދި މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ ސުރުޚީއަކީ، ޒަމާނަށް އަންނަ ބަދަލާއެކުވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭ. އަދި އަޅުގަނޑުމެންގެ ޒަމާން ކިތަންމެ ވަރަކަށް ބަދަލުވިޔަސް، ކިތަންމެ ބޮޑެތި ބަދަލުތަކެއް އަޔަސް، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އާންމު މުހުތާދުތައް މި ބަހުން ފުއްދޭ. އަދި މަންމާ ލޯބިވޭ، ބައްޕާ ހަދިޔާއެއް ގަނެދޭތި، މިއީ ބަސްއަހައިގެން ނަމާދުކޮށްގެން. މިހެން ވެސް އަޅުގަނޑުމެންނަށް މި ބަހުން ބުނެލެވެއެއް ނޫންތޯ؟ އަދި ކޮބާތޯ އަޅުގަނޑުމެންނަށް ފިހާރައަކަށް ގޮއްސަ ވެސް، ސޭޓު ދީބަ ފިޔާބަސްތާއެއް. މީގެ އިތުރަށް ލޮނު ކިލޯއެއް ވެސް ދެއްޗޭ. މިހެން ވެސް ބުނެލެވެއެއް ނޫންތޯ؟ އަދި ކޮބާތޯ ޑޮކްޓަރަށް ދައްކާން ގޮއްސަ ވެސް ބަނޑުގަ ރިއްސަނީ. ބޯ ހީވަނީ ފަޅައިގެންދާހެން. މިހެން ވެސް އަޅުގަނޑުމެންގެ ޝުޢޫރުތައް ފާޅު ކުރެވެއެއް ނޫންތޯ ދިވެހި ބަހުން؟ މިހެންކަމުން އާންމު މުހުތާދުތައް ފުއްދޭތީ، ޒަމާނަށް ބަދަލުވިޔަސް އާންމު މުހުތާދުތައް ފުއްދޭތީ ދިވެހި ބަސް ފުދޭ އަޅުގަނޑުމެންނަށް. ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޕިކަޕުތަކާ ލޮރީތައް ބޮޑެތި ސްޕީކަރުތައް ލައިގެން އެ މަގުން ދާތަން، މި މަގުން ދާތަން، ބޮޑެތި އަޑުގަދަކޮށް ލަވަ ޖަހަމުން. އަދި ރޭގަނޑު ނިދޭވަރެއް ވެސް ނުވޭ ލަވަތަކުގެ އަޑާ ހެދި. ބޭރަށް ގޮސް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނީ ބޮޑެތި ޕޯސްޓަރުތައް. ޕޯސްޓަރުތަކޭ ލިޔެފަ ހުންނަ އެއްޗެހި އަޅުގަނޑުމެންނަށް ކިޔާން އިނގޭ. އަދި ލިޔެފަ ހުންނަނީ ދިވެހި ބަހުން. ދިވެހި ބަހުން ސިޔާސީ މަޝްރަހުގަ ވެސް ލިޔަނީ މި ބަސް ފުދޭތީއެއް ނޫންތޯ؟ އަދި ލަވަތަކާ ޕޯސްޓަރުތައް ހަދަނީ ދިވެހިން. އަޅުގަނޑުމެން އަދި ސިޔާސީ މީހުންނެއް އަޅުގަނޑުމެން ކައިރިކު "Please vote for me" އެކޭ ނުބުނޭ. ދިވެހި ބަހުން ބުނަނީ އަޅުގަނޑަށް ވޯޓެއް ދެއްޗޭ. މިހެނެއް ނޫންތޯ އެމީހުން މުއާމަލާތް ކުރަނީ؟ އަދި މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ސިޔާސީ މަސްރަހުގަ ދިވެހި ބަސް ފުދޭކަން އަދި ޒަމާނީ ބަދަލުތައް އަޔަސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭކަން އެނގެނީ. އަޅުގަނޑުމެންގެ ޒަމާން މިވަނީ އެތައް ގުނައެއް ބަދަލުވެފަ. އަދަބީ ކަންކަމުގަ ވެސް ބައިވަރު ބަދަލުތައް އައިސްފައިވޭ. އަދި ރޮކް ލަވަތައް ވަނީ ޒަމާނަށް އުފަންވެފަ. ދިވެހި ބަހުން ވެސް ރޮކް ލަވަތައް ވޭ އިނގޭތޯ؟ އަދި ހިތްތައް ކަތިލާ ވިންދާ ކުޅެލާ ރޮއްވާ ހެދި މާރި ކިޔާލެވޭ ނޫންތޯ ދިވެހި ބަހުން؟ މީގެ އިތުރުން އަޅުގަނޑުމެން ފޮތްތައް ވެސް ލިޔަން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ދިވެހި ބަސް ފުދޭކަން. އަޅުގަނޑުމެން މިތަނަށް އައިއްސަ ދިވެހި ބަހުން ވާހަކަ ދައްކަނީ ވެސް ދިވެހި ބަސް ފުދޭތީއެއް ނޫންތޯ؟ ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ކިޔާ އެއްޗެއް ފަހުމް ވޭތޯ؟ ފަހުމް ވާތީއެއް ނޫންތޯ ތިޔަ ބައްލަވަނީ، އަޑުއައްސަވަނީ؟ މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ މި ބަސް ފުދޭ ކަމެއް ނޫންތޯ؟ އާދެ، މި އަދަބީ ކަންކަމުގައި ވެސް އަޅުގަނޑުމެންނަށް މި ބަސް ބޭނުން ކުރެވޭތީ އަޅުގަނޑު މި ދަންނަވަނީ، ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް ފުދޭ. ޢިލްމީ ކަންކަމުގަ އަޅުގަނޑުމެން މިހާރު ދިވެހި ބަސް ބޭނުން ކުރާލެއް މަދު. ނަމަވެސް، އޭރުގަ އަޅުގަނޑުމެން ކިޔެވީ ދިވެހިން މާއްދާތައް. އިޖްތިމާޢީ ޢިލްމާ، އަދަބު އަޚްލާޤާ ހިސާބު ކިޔެވީ ދިވެހި ބަހުން. ބާދާލު ގާފާ ބާމީމް ދާލު ހޯދަން. އެއީ މިހާރު އަޅުގަނޑުމެން މި ކިޔަވާ އަލްޖަބްރާ. މީޗިވެސް އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔެވީ އޭރު. މިކަންވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ފުދޭކަން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން ގޭތެރޭގަ އުޅޭއިރު، އަޅުގަނޑުމެންގެ އާއްމު މުހުތާދުތައް ފުއްދޭ. ސިޔާސީ މަޝްރަހަށް ބަލާލި ކަމުގައިވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ޒަމާނަށްވެސް ދިވެހި ބަސް ފުދޭތަން. ޢިލްމީ، އަދަބީ ކަންކަމުގަވެސް އަޅުގަނޑުމެން ދިވެހި ބަސް ބޭނުން ކުރަނީ. އެއީ މި ބަސް އަޅުގަނޑުމެންނަށް ފުދޭތީ. އަދި ކޮބާތޯ، އޭރު ޒަމާނުގަ އަޅުގަނޑުމެން ކިޔަވާދިނީ ދިވެހި ބަހުން. މިކަން އަޅުގަނޑުމެންނަށް މިހާރުވެސް ކުރެވޭނެ. ދިވެހި ބަހުން ކިޔަވާދޭނެ. ދިވެހި ބަސް ފުދޭނޫންތޯ މި ގޮތްގޮތުން ވެސް. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ބުނެލާނީ، ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ފުއްދައިގެން އުޅެން. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ނެތިގެން ހިނގައިދާނެ. އަޅުގަނޑުގެ އެދުމަކީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް ދިވެހި ބަސް ފުއްދައިގެން އުޅޭނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.